హాయ్ ఫ్రెండ్స్, ఈరోజు రెసిపీ వచ్చేసి ముల్లంగి కషాయం ప్రిపేర్ చేసుకుందామండి. ఎలాంటి దగ్గు అయినా, పొడి దగ్గు, కఫం దగ్గు, ఎలాంటి దగ్గు కన్నా చాలా బాగా పనిచేస్తుందండి. ఇది మా ఫ్యామిలీ మెంబర్స్ అందరూ యూజ్ చేస్తారండి. ముందుగా ముల్లంగి తీసుకోవాలండి. చూస్తున్నారు కదండి, ముల్లంగి తీసుకుని పైనున్న పీల్ అంతా తీసేసుకుని చిన్న చిన్న పీసెస్ కింద కట్ చేసుకోవాలండి. ముల్లంగి ఆరోగ్యానికి చాలా మంచిదండి. డైరెక్ట్గా కర్రీ చేసుకునేలాగో తినం కదండి, ఈ విధంగా చేసుకుంటాము. చిన్న పీసెస్ కింద కట్ చేసిన తర్వాత మిక్సీలో వేసుకోవాలండి. 1 గ్లాస్ వాటర్ వేసుకుందాము. ముందుగా అయితే 1/2 గ్లాస్ వాటర్ వేసామండి. ఒకసారి మిక్సీ పట్టిన తర్వాత మరలా 1/2 గ్లాస్ వాటర్ వేసానండి. ఈ విధంగా మెత్తగా పేస్ట్ కింద మిక్సీ పట్టుకోవాలండి. చూస్తున్నారు కదండి, మరలా వాటర్ వేసి మిక్సీ పట్టాను. చూస్తున్నారు కదండి, ఇప్పుడు చిక్కం పెట్టేసి వడక పోసేసుకుందాము. ఈ వడక పెట్టిన తర్వాత ముల్లంగి పేస్ట్ ఉంటుంది కదండి, అది అయితే ఫేస్కి అప్లై చేసుకుంటే పింపుల్స్ కానీ మచ్చలు కానీ అలాంటివి ఏమి ఉండవండి. చూస్తున్నారు కదండి, ఈ విధంగా వడక పెట్టేసుకోవాలి. ఈ ఫేస్ని అయితే అసలు పాడేయకండి. ఫేస్కి అప్లై చేసుకుంటే ఫేస్ గ్లో కూడా బాగుంటుందండి. చికెన్తో అన్న వడకపెట్టుకోవచ్చు, లేదు అంటే ఈ విధంగా కాటన్ క్లాత్ ఉంటుంది కదండి, కాటన్ క్లాత్ మీద వేసుకొని గట్టిగా ఫ్రెష్ చేసుకుంటే దాని లోపల ఉన్న జ్యూస్ అంతా వచ్చేస్తుందండి. ఇప్పుడు స్టవ్ వెలిగించేసుకుని ఈ ముల్లంగి రసాన్ని స్టవ్ స్లోలో పెట్టేసుకుందామండి. ఇప్పుడు ఇది 4 వంతులు ఉందనుకోండి, 1 వంతు అయ్యే వరకు బాగా మిక్స్ చేసుకోవాలండి. బాగా దగ్గరికి అయిపోవాలి. ఎలాంటి దగ్గు కన్నా సరే అండి, ప్రతిరోజు కూడా ఉదయం, మధ్యాహ్నం, సాయంత్రం 3 స్పూన్లు అయితే సరిపోతుందండి. ఎంతటి దగ్గు అయినా ఒక వారం రోజుల్లో తగ్గిపోతుందండి. ఇది చేయడానికి వచ్చేసి టైం అయితే నాకైతే 35 నిమిషాలు పట్టిందండి. చూస్తున్నారు కదండి, స్పీడ్ అయితే పెట్టలేదండి. స్టవ్ చిన్న మంట మీదే పెట్టాను. మధ్యలో కలుపుతూ ఉంటే సరిపోతుందండి. చూస్తున్నారు కదండి, డైరెక్ట్గా ఈ విధంగా అయితే తీసుకోలేం కదండి, అందుకనేసి నేనైతే ఓన్లీ 3 స్పూన్స్ షుగర్ యాడ్ చేసి అంత బాగా మిక్స్ చేశానండి. మీరు ఇదే ప్లేస్లో స్టవ్ ఆఫ్ చేసేసి చల్లారిన తర్వాత కొద్దిగా బెల్లం పౌడర్ కానీ, లేదు అంటే 1 టీ స్పూన్ తేనె కానీ మిక్స్ చేసుకోవచ్చు అండి. నేనైతే షుగర్ యాడ్ చేస్తానండి, ఎప్పుడు కూడా షుగరే వేస్తాను. షుగర్ అంతా కరిగిపోయిందండి, ఇంక స్టవ్ ఆఫ్ చేసేసుకుందాము. చల్లారిన తర్వాత వడకపెట్టేసుకొని ఒక గాజు సీసాలో స్టోర్ చేసుకుంటే చాలా మంచిదండి ఆరోగ్యానికి. ఎలాంటి దగ్గన్నా సరే తగ్గిపోతుందండి. చూస్తున్నారు కదండి, నేనైతే వీడియో కోసమని గాజు గ్లాస్లోకి వడపోస్తున్నాను. మీరు కావాలంటే ఒక స్టీల్ డబ్బాలో అన్న స్టోర్ చేసుకోవచ్చు అండి. ఉదయం, మధ్యాహ్నం, సాయంత్రం 3 స్పూన్లు అండి. ప్రతి పూట ఒక స్పూన్ తీసుకుంటే ఎలాంటి దగ్గన్న తగ్గిపోతుందండి. ఇది మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి.